네가 8간 이뿐이냐? 너 나랑 사귀자 이쁘나? 왜 울었는데? 양파 썰다가 왜 울었냐고. 양파 때문이라고 대답했어. 내가 양파냐? 그 시절 우리가 사랑했던 싸이월드, 하두리 감성, 그 시절 우리 심장을 후벼파던 인터넷 소설 감성의 찐 Y2K 웨딩 스냅, 삐삐와 폴더폰 시절의 감성을 꾹꾹 눌러담아 만드는 우리만의 특별한 화보. 다 큰 어른이 되어서 다시 즐기는 인소 로맨스. 생각보다 오나전 설렌답니다. 나 좋아하지 마. 그게 뭔데? 나 좋아하지 말라고. 그걸 어떻게 하는 건데? 그때 그 시절로 함께 가보실래요? 프로필 링크로 들어오면 우리 사귀는 거다.